Friends, Corona is increasing, as I told, much more than ever before. This is Chinese made, manufactured, distributed, planned destruction to the entire humanity. And nobody is holding China accountable. And I have been communicating last more than 1 year to hold China accountable. I need your support and prayers. But our own political leaders around the world, why they are affected? Because they are not taking precautions, and they are, instead of being example, they are themselves, for their political agenda, personal agenda, election agenda, destroying the nations of the world. Last year, when Donald Trump as president was doing meetings, few thousand people, I have confronted. I said it, he would get the corona, he got the corona, almost died. Brazilian president conducted meetings, he got corona. UK prime minister mocked, he got corona. Canadian prime minister's family got corona. Hollywood stars got corona. And today, we see all over the world, it is increasing and destroying the economies of the world and destroying millions of lives. You see, for example, India. I told 1 year ago, India is number one in corona victims. And they were hiding. Now it is exposed. India is 10 times worse than any other country in the world if all numbers are calculated. Look at Delhi. No beds. Every state. And today I just watched about somebody criticizing CM KCR's meeting at Nagarjuna. And they are criticizing that Prime Minister has conducted the meetings, Rahul Gandhi conducted the meetings, and all other political leaders, chief ministers, and conducted. Who is responsible for this? I wonder why Prime Minister of India did not ask the election commission and political leaders to postpone the election. Why do they have to be in the middle of the election? In the middle of this death and destruction corona, why can't they wait for 1 month, 2 months, 3 months? Why did they not take action since last year? Ardhamavutunda? Enta dangerous situation undi ee corona anadi. Prapanchamulo anni deshallo pradhanamantrulki, leaders ki, president ki, prime minister, America leaders modalukoni, Brazil andarku vachchi. ఇప్పుడు ఇంకా అనేక రెట్లు, 10 రెట్లు ఎక్కువ మన దేశంలో ఉందని నేను లాస్ట్ ఇయరే చెప్పాను. ఇప్పుడు నేను ఇండియాలో ఉన్నాను, చూస్తున్నాను, రాష్ట్రాలు తిరుగుతున్నాను. ఇది చాలా విపరీతంగా పెరిగింది. కారణం రాజకీయ నాయకులు. ఇప్పుడే ఎలక్షన్లు పెట్టాలా, పోస్ట్పోన్ చేయకూడదా? కేసీఆర్ గారి మీటింగ్ ఎందుకంటే నాగార్జునసాగర్లో అందరూ క్రిటిసైజ్ చేస్తున్నారు. ఓకే, అది తప్పే. మరి గాస్పల్ మీటింగ్లు క్యాన్సిల్ చేస్తారా? మన April 10th, 11th పరేడ్ గ్రౌండ్స్లో మీటింగ్ పెట్టకూడదని. గాస్పల్ మీటింగ్ 1000 మందితో పెట్టకూడదు, 100,000 మందితో. బట్ పొలిటికల్ మీటింగ్ 100,000 మందితో అన్ని పార్టీలు పెట్టొచ్చా? ఆలోచించండి, ఎంత ఘోరం. ఎలక్షన్ కమిషన్ రెస్పాన్సిబిలిటీ లేదా? ఇప్పుడు మళ్ళీ తిరుపతి ఎలక్షన్, 1000 మంది గ్యాదరింగ్. అన్ని రాష్ట్రాల్లో ఇప్పుడు అస్సాంలో, కేరళలో, తమిళనాడులో, వెస్ట్ బెంగాల్లో పాండిచేరి, ఈ టైంలో ఎలక్షన్ అంత ఇంపార్టెంటా? ప్రాణాల కంటే ఇంపార్టెంటా? దీని ద్వారా ప్రజలకి పాపం ఉద్యోగాలు లేవా? ఇప్పుడు చూడండి, బొంబే మొత్తం మహారాష్ట్ర షట్ డౌన్ అయిపోయింది. దీని ద్వారా డైలీ కూల్ చేసుకొని 200, 300, 500 రూపాయలు సంపాదించుకున్న వాళ్ళకి ఉద్యోగాలు లేవు, వాడిని పట్టించుకోవట్లేదు. ఎంత ఘోరం. మన దేశం ఏమవుతుంది, ప్రపంచం ఏమవుతుంది ఇంత ఇర్రెస్పాన్సిబుల్గా? ఇప్పుడు నిన్న కాక మొన్న కుంభకేళ గురించి మనం చెప్పు, ఉత్తరాఖండ్లో 20 లక్షల 30 లక్షల మంది, దాని ద్వారా దేశంలో ఉన్న లక్షల కోట్ల
ఒక కరోనా వచ్చిన వ్యక్తి 80,000 మందికి ఎఫెక్ట్ ఇస్తున్నాడని. అంటే అర్థం ఏంటి? ఇప్పుడు దేశంలో ఏం జరగబోతుందో కొన్ని నెలలు మీరు చూడండి, నాశనం అయిపోతుంది. దేవుడా అని దీపం పెట్టి, గాల్లో దీపం పెట్టి దేవుడా అంటే సరిపోదు. దేవుడు ఇచ్చిన చర్యలు, సైంటిస్టులు, డాక్టర్లు, ప్రొఫెసర్లు హెచ్చరించినవి, నేను లాస్ట్ ఇయర్ మార్చి నుండి ఫిబ్రవరి 2 నుండి చెప్తున్నది పాటించారా? ఎవరైనా పాటిస్తున్నారా? మీరేం చేస్తున్నారు? దయచేసి మీరేనా ఈ రాజకీయ నాయకుల బాటలో మీరు వెళ్ళకుంటా. సైన్స్ ప్రకారం, దేవుడిచ్చిన జ్ఞానం ప్రకారం మనల్ని మనం కాపాడుకోవాలి, ప్రార్థించాలి, పనిచేయాలి, ఈ మెసేజ్ని షేర్ చేయాలి. అంబేద్కర్ జయంతి 130వ సంవత్సరం. హ్యాపీ బర్త్డే అని అనలేనే. ఎందుకు? అంబేద్కర్ ఈరోజు బ్రతుకుంటే ఇంకెంత బాగుపడు. ఆయన బ్రతుకుంటుండగే ఆయన్ని చిత్రహింస చేశారు. ఆయన్ని కాన్స్టిట్యూషన్ రాసిన స్కాలరు, ఆయన ప్రపంచ లీడర్స్కు ఒక లీడరు. మార్టిన్ లూథర్ కింగ్ లాంటి వారు ఆయన ఫాలోవర్. అలాంటి ఆయన ఎలక్షన్లో నిలబడితే చిత్తుగా ఓడించి, రెండుసార్లు, ఒకసారి కాదు, ఆయన ఇంటికి పంపించారు. కారణాలు అవన్నీ చెప్పుకో అవసరం లేదు. ఇప్పుడు చనిపోయిన తర్వాత ఆయన బొమ్మను పూజించి పాదాభిషేకం చేసి దాన్ని ఎంత మోసం, బ్రతుకుంటుండగా హేళన చేసి జోకర్గా చూసి ఎలక్షన్లో డిఫీట్ చేసి ఇంత కాన్స్టిట్యూషనల్ స్కాలర్ని అంటచ్చబుల్ రిలీజన్ అంటగొట్టారు, బుద్ధిజం తీసుకున్నాడు అన్న, క్యాస్ట్ని అంటగట్టారు. ఈరోజు అదే రిలీజియస్ కమ్యూనల్ క్యాస్ట్ పాలిటిక్స్ ఆర్ గోయింగ్ ఆన్ ఇన్ అవర్ కంట్రీ ఇండియా, అండ్ కమ్యూనలిజం గోయింగ్ ఆన్ అరౌండ్ ద వరల్డ్. వీ మస్ట్ వర్క్ టుగెదర్, ప్రే టుగెదర్, ఫైట్ టుగెదర్ టు ఎండ్ దీస్ కైండ్ ఆఫ్ పాలిటిక్స్ and politicizing this kind of incidents and protect ourselves. Share this message with everybody. Thank you very much.